హలో, ఐఎమ్ డాక్టర్ దిలీప్ గుడే, ఫిజిషియన్ అండ్ డయాబెటాలజిస్ట్ ఫ్రమ్ విరించి హాస్పిటల్. నిద్ర గురించి మాట్లాడుకుందాం. దిస్ ఈజ్ అ వెరీ ఇంపార్టెంట్ థింగ్, అంటే అండర్ రేటెడ్. చాలామంది నిద్రని తక్కువగా అంచనా వేస్తుంటారు. సరైన నిద్ర లేకపోయినా ఏం కాదన్నట్టుగా భావిస్తుంటారు. అంటే 3-4 గంటల నిద్ర సరిపోతుంది 24 గంటల్లో అనుకుంటారు. అదొక అపోహ. నిద్ర కనీసం 6:30 నుంచి 7 గంటలు అవసరం. కనీసం 6 గంటల అన్ఇంటరప్టెడ్ స్లీప్, అంటే ఒక ఇంటరప్షన్, అంతర్యాయం లేకుండా అట్లీస్ట్ 6 అవర్స్ నిద్ర ఉండేలాగా చూసుకోవాలి. కనీసం డే టైం ఒకవేళ అట్లీస్ట్ ఇంకొక హాఫ్ అన్ అవర్ నిద్రపోగలిగితే ఇంకా మంచిది. సో నిద్ర సరిగ్గా లేకపోతే రకరకాల ప్రాబ్లమ్స్ వచ్చే ఛాన్స్ ఉంది. ఇన్సోమ్నియా వల్ల, అంటే ఇది కనుక ఒక మోతాదు మించి కనుక ఉంటే పేషెంట్స్కి ఖచ్చితంగా హైపర్ టెన్షన్, సింపాథెటిక్ ఓవర్ డ్రైవ్ వల్ల వాళ్ళ హార్ట్ రేట్ ఎక్కువ అవటం, బీపీ పెరగటం. దెన్ ఇది కనుక కంటిన్యూస్గా కనుక ఉంటే, అంటే వారాల తరబడి కనుక ఇన్సోమ్నియా ఉంటే వాళ్ళకి ఫిట్స్, సీజర్స్ వచ్చే రిస్క్ కూడా ఉంటుంది. సో నిద్ర, ఒక క్వాలిటీ నిద్ర అనేది చాలా ఇంపార్టెంట్. సో గొరక అనేది మనం చూస్తూ ఉంటాం చాలామంది. ఇన్ఫ్యాక్ట్ ఇట్ హాస్ బీన్ ఎ వెరీ ఇంపార్టెంట్ టాపిక్, ఎస్పెషలీ ఫర్ డివోర్సెస్ ఆల్సో. అంటే స్పౌసెస్ వదిలేయడానికి కూడా గొరక ఒక పెద్ద రిస్క్ లాగా తయారైంది. సో గొరక అనేది బేసిక్గా ఎందుకు వస్తుందంటే, 2 చిన్న మజిల్స్ ఉంటాయి నిద్రలో. ఈ మజిల్స్ పని, యాక్టివిటీ ఏంటంటే మన ఎయిర్వే, శ్వాసకోశని తెరిచిపెట్టుకోవడం. సో ఒకవేళ ఈ ఫ్యాట్, బాడీ ఫ్యాట్ ఎక్కువ అవుతే ఈ మజిల్స్, వాటి యాక్టివిటీ తగ్గుతుంది. అంటే మజిల్స్ లోపల ఫ్యాట్ చేరి వాటి టోన్ తగ్గటం వల్ల శ్వాసకోశని ఎంత తెరిచించాలో అంత తెరిచించలేకపోవడం వల్ల, ఇలా ఉండటం వల్ల వాళ్ళకి గొరక సౌండ్ వస్తుంది. సో గొరక అనేది అసలు మంచి ఇది కాదు. సో దానికి కూడా ట్రీట్మెంట్ వెయిట్ లాస్ మెయిన్లీ, అండ్ పోస్చరల్ చేంజెస్. ఇవన్నీ కూడా కనుక హెల్ప్ చేయలేకపోతే దెన్ ఈఎన్టీ సర్జన్స్, పెలటో యూలో ఫారింగోప్లాస్టీ అని ఒక రకమైన సర్జరీ ఉంది. దీని ద్వారా మనం శ్వాసకోశకి అన్ఇంటరప్టెడ్గా ఆక్సిజన్ అందే విధంగా మనం చూసుకోవచ్చు. సో సరైన నిద్ర పట్టాలంటే మోస్ట్ ఇంపార్టెంట్ థింగ్ ఫిజికల్ యాక్టివిటీ ఉండాలి. అంటే డే టైం ఎక్సర్సైజ్ ఉండాలి. అంటే కనీసం 45 నిమిషాలు ఒక రకమైన ఎక్సర్సైజ్ ఉండటం వల్ల, అలసట వల్ల మంచి క్వాలిటీ నిద్ర వస్తుంది. సో చిటికలో నిద్ర పట్టాలంటే మోస్ట్ ఇంపార్టెంట్ థింగ్ అగైన్ ఎక్సర్సైజ్ కాకుండా నైట్ టైం, ఎస్పెషలీ 7 తర్వాత ఈ లైట్ ఎమిటింగ్ డివైసెస్, సెల్ ఫోన్స్ యూసేజ్ కానీ, ల్యాప్టాప్ కానీ, టీవీ కానీ, ఎస్పెషలీ లాస్ట్ 2 అవర్స్, అంటే పడుకునే ముందు 2 గంటలు ఈ లైట్ ఎమిటింగ్ డివైసెస్ వాడకపోవడం మంచిది. ఎందుకంటే దీనివల్ల మనం బ్రెయిన్కి చెప్తున్నాం, అంటే పీనియల్ గ్లాండ్ అని ఒక గ్రంథి ఉంటుంది, దాని నుంచి మెలటోనిన్ రిలీజ్ అవుతుంది. సో ఈ లైట్ ఎమిటింగ్ డివైసెస్ వల్ల పీనియల్ గ్లాండ్ నుంచి మెలటోనిన్ రిలీజ్ తక్కువ అవుతుంది. అంటే బాడీ ఒక స్టేట్ ఆఫ్ మైండ్లో ఉంటుంది. ఇది ఇంకా రాత్రి అవ్వలేదు, ఇంకా నిద్ర పోయే టైం కాదు అనే ఒక అపోహలో బాడీ ఉంటుంది. కాబట్టి వాళ్ళకి నిద్ర సరిగ్గా పట్టదు. అంటే నిద్ర పడుకున్న వెంటనే వాళ్ళకి నిద్ర పట్టదు. 2-3 గంటలు టైం పడుతుంది డీప్ నిద్ర రావడానికి. సో నిద్రని తక్కువ అంచనా వేయొద్దు. ఇట్స్ వెరీ ఇంపార్టెంట్. అగైన్ పాలిసోమ్నోగ్రఫీ అని ఒక స్లీప్ స్టడీ ఉంటుంది, ఎస్పెషలీ స్నోరింగ్ చేసే వాళ్ళకి. అంటే వాళ్ళకి నిద్రలో ఆక్సిజన్ లేమి ఏమైనా ఉందా, వాళ్ళకి సింపాథెటిక్ డ్రైవ్ పెరుగుతుందా, ఆక్సిజన్ తగ్గడం వల్ల సాచురేషన్ తగ్గుతుందా, ఇది కనుక మనం ప్రూవ్ చేస్తే వాళ్ళకి బైప్యాప్ మెషిన్ అని ఒక రకమైన మెషిన్ పెట్టాల్సిన అవసరం కూడా ఉంది, అలాంగ్ విత్ వెయిట్ లాస్. సో ఇలా చేస్తే మనం వాళ్ళ క్వాలిటీ ఆఫ్ స్లీప్ ఇంప్రూవ్ చేయొచ్చు. అండ్ నెక్స్ట్ డే వాళ్ళ అంటే అవేక్గా, చురుగ్గా ఉంటారు నెక్స్ట్ రోజు. ఈ డే టైమ్ స్లీపీనెస్ కూడా తగ్గుతుంది. సో ద పబ్లిక్, అంటే ఈ అవేర్నెస్ మెసేజ్ ఏంటంటే, పబ్లిక్ అవేర్నెస్ మెసేజ్, నిద్రని తక్కువగా చూడొద్దు, చులకన చేయకుండా. ఇట్స్ ఎ వెరీ ఇంపార్టెంట్ ఆస్పెక్ట్. యూ హ్యావ్ టు అండర్స్టాండ్, యూ హ్యావ్ టు నో ఇఫ్ యూఆర్ గెటింగ్ గుడ్ అమౌంట్ ఆఫ్ హెల్దీ స్లీప్. అంటే కనీసం 6:30-7 గంటల స్లీప్ మీకు అందుతుందా లేదా అనేది నిర్ధారించడం చాలా ఇంపార్టెంట్. సో నిద్రని సరిగ్గా మనకు రెస్పెక్ట్ ఇస్తే వీఆర్ గోయింగ్ టు గెట్ రిడ్ ఆఫ్ మేజర్ డిసీజెస్ లైక్ హైపర్ టెన్షన్ అవ్వచ్చు. దెన్ ఈవెన్ కరోనరీ ఆర్టరీ డిసీజ్ కూడా నిద్ర లేమికి లింక్ అయి ఉంది. అగైన్ మెటబాలిక్ సిండ్రోమ్కి సంబంధించిన ఆల్ డిసీజెస్ ఫ్లేరప్ అవుతాయి సరైన నిద్ర లేకపోవడం వల్ల. సో దట్స్ అబౌట్ స్లీప్. థ్యాంక్ యూ.